సో గైస్ వెల్కమ్ బ్యాక్ టు హరిటెక్ ఎక్స్పెరిమెంట్స్. గైస్ ఈరోజు మన వీడియోలో ఏంటంటే ఒక రిజిస్టరేషన్ వీడియో అయితే చేయబోతున్నాము. రిజిస్టరేషన్ వీడియో ఏంటంటే అండ్ మన ఓల్డ్ వీడియోలో ఒక ఎక్స్టెన్షన్ బోర్డ్ అయితే పర్చేస్ చేసాము కదా స్క్రాప్ వీడియోలో. అండ్ ఆ బోర్డ్ని అయితే మనం రిజిస్టరేషన్ అయితే చేసాము. అండ్ దీన్ని మనం టోటల్గా అయితే చేంజ్ చేసాం అనమాట. అండ్ చిన్న ప్రాబ్లమే, బట్ నేనైతే సాల్వ్ చేశాను. దానికి కొత్త వైర్ వేసి అన్నీ చేంజ్ చేశాను అనమాట. వీడియో స్టార్టింగ్ నుంచి ఎండింగ్ వరకు అయితే చూడండి. ఇంకా ఎవరైనా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి మా. త్వరగా సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ నోటిఫికేషన్ ఆన్లో పెట్టుకో. 300 లైక్స్ అయితే టార్గెట్ కంప్లీట్ చేయండి. నెక్స్ట్ 2 లైక్స్ టార్గెట్ కంప్లీట్ చేస్తే మాత్రం పక్క కూలర్ అయితే చేస్తాను. అండ్ అది మామూలుగా కాదు, 300 లైక్స్ టార్గెట్ కంప్లీట్ చేయండి, కూలర్ అయితే పక్కా చేస్తాను. ఇంకా లేట్ చేయకుండా తయారు చేసేద్దాం. ఎక్స్టెన్షన్ బోర్డ్ అయితే ఇప్పుడు మనం స్క్రూలు అయితే ఫస్ట్ తీసేయాలన్నమాట. అండ్ దీనికి వచ్చేసి 4, 6, 8 స్క్రూస్ అయితే ఉన్నాయి. 8 స్క్రూ అయితే మనం వేయాలి. ఎక్కువ ల్యాగ్ అవుతుంది కాబట్టి నేను కొద్దిగా స్పీడ్ మోషన్ అయితే పెడతాను. కొద్దిగా చూడండి. అండ్ చూడండి, నేను స్పీడ్ మోషన్ పెట్టాను కదా, స్పీడ్గా అయిపోతుంది మీకు చూడడానికి కూడా. తర్వాత ఓపెన్ చేస్తే అండ్ ఈ విధంగా ఉందన్నమాట. అండ్ చూడండి, ఎక్కడైతే ప్రాబ్లం లేదు, కానీ స్టార్టింగ్ వచ్చేసి మనకు ఈ పుష్ స్విచ్ సపరేట్ వస్తుంది కదా మెయిన్, అదైతే పోయిందనమాట. అండ్ ఇది వచ్చేసి అర్త్ వేరు, ఒక దాని నుంచి జాయింట్ అయితే ఉంది, ఎక్కడే కానీ కట్టు కాలేదు, అంత కట్టుగా అనేది. అండ్ ఇది ఫేస్ వేరు, ఒక్క చోట మెయిన్ స్విచ్ దగ్గర అయితే పోయిందనమాట. అండ్ ఇక్కడ చూడండి, ఇది జాయింట్ అయితే వేసారనమాట, అది డైరెక్ట్ పోయింటే దాన్ని డైరెక్ట్ వేసారు. అండ్ నేను దాన్ని కట్ చేసి డైరెక్ట్ వేస్తున్నాను. అండ్ చూడండి, ఇది రిమూవ్ చేసేసాను కదా. అండ్ ఇక్కడ ఉన్న స్ట్రిప్ని ఊడిబికి మనం దీంట్లో ఉన్న వైర్ని అయితే తీసేసి మనం కొత్త వైర్ అయితే వేద్దాము. ఫేసు, న్యూట్రల్, అర్త్ 3 వైర్లు అయితే వేయాలి. అండ్ ఫస్ట్ దీని అయితే తీసేస్తున్నాను కదా, కట్ చేద్దాము. కట్ చేసిన అవసరం ఆటోమేటిక్గా వచ్చేస్తున్నాయి. అండ్ నేనైతే ఫేస్, న్యూట్రల్, అర్త్ తీసుకుంటున్నాను. నా దగ్గర వేరే కలర్ లేదు కాబట్టి బ్లాక్ కలర్ దానికి టేప్ అయితే వేసాను అనమాట. టేప్ వేస్తే గుర్తు అనమాట ఇది అర్త్ వైర్ అని, అందుకోసమే ఫ్రంట్ అండ్ బ్యాక్ సైడ్ అయితే టేప్ వేసాను. అండ్ ఇక్కడ వచ్చేసి నేను స్టార్టింగ్లో టేప్ అయితే వేసుకుంటున్నాను, విడిపోకుండా వైర్లు. అండ్ టేప్ వేసుకున్న తర్వాత మనం అయితే సాల్డరింగ్ అయితే చేద్దాము. అండ్ ఫస్ట్ దీంట్లో అయితే నేను ఫిట్ చేస్తున్నాను, వైర్ లూజ్గా ఊడిపోకుండా. స్క్రూ అయితే టైట్ చేయండి. ఇట్లాంటి లేదంటే కొన్ని మోడల్స్లో అయితే కన్నా మనకు 3 అయితే వేసుకునే టైప్ ఉంటాయి. ఇదైతే కొద్దిగా వెరైటీ మోడల్, టైట్ చేసుకోవచ్చు. ప్లగ్లో ఏ విధంగా ఉంటుందో ఆ విధంగా ఉంటుంది ఇది. అండ్ ఇప్పుడైతే ఆల్మోస్ట్ ఫుల్ టైట్ అయిపోయింది. అండ్ ఫస్ట్ అయితే అర్త్ వైర్ అయితే మనం సాల్డరింగ్ అయితే చేద్దాము. అండ్ ఫస్ట్ అయితే నేను స్లీవ్ అయితే తీస్తున్నాను. స్లీవ్ తీసి కొద్దిగా పెద్దగా తీద్దాము, చిన్న అయితే ఊడిపోతాయి కదా, అందుకోసం ఇట్లా అన్నిటికీ తీసి పేస్ట్ అయితే పట్టించుకుని అండ్ సాల్డరింగ్ అయితే చేస్తే మనకు కంప్లీట్ అయిపోద్ది. చూడండి, నేను అర్త్ వైర్ అయితే సాల్డరింగ్ చేసేస్తున్నాను. అండ్ ఇది వచ్చేసి ఇప్పుడు న్యూట్రల్ కూడా సాల్డరింగ్ చేసేస్తున్నాను. అండ్ ఇక్కడ నేనైతే ఫేస్ ఊడిపోయింది అన్నాను కదా, అది కరెక్ట్గా అది ఊడిపోయింది. అండ్ ఆ స్విచ్కి డైరెక్ట్ కనెక్షన్ ఇచ్చేసాను. అండ్ ఇక్కడైతే మనకు స్టార్టింగ్లో పుష్ స్విచ్ ఉన్నది కదా, అది లేదు, ఇప్పుడు మనం డైరెక్ట్గా ఇచ్చేసాము. చాలా సింపుల్. ఎవరైనా కానీ దీని సర్క్యూట్ని అర్థం చేసుకుంటే చిన్నపిల్లోడైనా తయారు చేస్తారు. కొద్దిగా జాగ్రత్తగా తయారు చేయండి. అండ్ ఇప్పుడైతే స్క్రూస్ అయితే నేను టైట్ చేస్తున్నాను. మళ్ళీ స్పీడ్ మోషన్ అయితే పెట్టాను అనమాట. ఎంతసేపు అని మీరు చూస్తారు చెప్పండి, బోర్ కొట్టుతుంది ఆ స్క్రూస్ టైట్ చేయడము, ఉడిబీకడం, అందుకోసమే స్పీడ్ మోషన్ పెట్టాను. అండ్ ఫైనల్ అయితే టైట్ అయిపోయింది. అండ్ ఇప్పుడైతే మనం వైర్లకైతే టేప్తో మనం టాకలు అయితే వేద్దాము. ఎందుకంటే స్టార్టింగ్ నుంచి ఎండింగ్ వరకు వేయడం ద్వారా ఏమవుతుందంటే వైర్లు అయితే విడిపోవు అనమాట. ఒక సింగిల్ జాయింట్ కోర్ వైర్ లాగా వర్క్ అవుతుంది. చూడండి, నేను ఈ విధంగా అయితే వేస్తున్నాను. ఇది కూడా కొద్దిగా స్పీడ్ మోషన్ పెట్టాను. చాలా 4 మీటర్ల వైర్లు అయితే నేను తీసుకున్నాను దానికోసము. ఇది 1.0 వైర్ అంటారు. ఇది ఆల్మోస్ట్ 1 మీటర్ వచ్చేసి 11 రూపీస్ ఆర్ 12 రూపీస్ అయితే ఉంటుంది 1 మీటరు. నేనైతే 4 మీటర్స్ అయితే యూజ్ చేశాను. అండ్ ఇప్పుడైతే మనం దీనికైతే ప్లగ్ అయితే యూజ్ చేయాలి, 3 పిన్ ప్లగ్. అండ్ కట్ చేస్తున్నాను, ఫస్ట్ లెవెల్గా కట్ చేసుకొని తర్వాత ఒకటి 3 పిన్ టాప్ తీసుకోండి. టాప్ అంటే మన 3 పిన్ ప్లగ్ అనమాట. అండ్ దీని అయితే ఉడిబికి
ప్లగ్ అయితే కనెక్షన్ చేయండి. ప్లగ్ అయితే అందరికీ తెలిసే ఉంటుంది, ఆల్మోస్ట్ చాలా సింపుల్. అది క్యాజువల్గా మామూలుగా ఇంట్లో చిన్నగా చేసి అంటారు అనమాట ఎవరెవరైనా ప్లగ్ బియ్యడం. అండ్ దీనికి కూడా నేను చెప్పాను కదా వైర్లు కొత్త మోడల్ మనం వైర్ని టైట్ చేసి పట్టుకుంటుంది. సేమ్ అదే దీనికి కూడా ఇచ్చాడు. అండ్ ఫస్ట్ అయితే నేను అర్త్ అయితే బిగిస్తున్నాను. అర్త్ అయితే చేయండి. అర్త్ వేస్తే ఎందుకంటే దానికి టాకా వేసుకున్నాను కదా టేప్తో, కన్ఫ్యూజన్ లేకైతే ఉండదు. నేనైతే ఇప్పుడు వెయిట్ చేశాను. అండ్ ఇప్పుడైతే ఫేస్ ఇస్తున్నాను. ఫేస్ ఎల్ ఆర్ న్యూట్రల్ అని ఉంటుంది చూడండి, కరెక్ట్గా ఇవ్వండి. ఎందుకంటే మనకు బోర్డులో రివర్స్ ఉంటుంది, మనం కన్ఫ్యూజన్ పడతాం అనమాట, రివర్స్ వస్తుంది సప్లై అని. అండ్ ఇప్పుడైతే నేను న్యూట్రల్ కూడా ఇచ్చేస్తున్నాను. ఇది చూడండి న్యూట్రల్ కూడా ఇచ్చేసి టైట్ చేసేయండి. అండ్ ఇప్పుడైతే మనం దీనిపైన ఆ పట్టీ అయితే ఉంది కదా, కొత్త మోడల్ చెప్పాను కదా, ఆ పట్టీ అయితే వేసి మనం స్క్రూ అయితే టైట్ చేయడం వల్ల వైర్ అయితే కొద్దిగా టైట్ అయ్యి మనం లాగినా కూడా ఏం కాదనమాట, ప్రెషర్ అలా దాని మీద పడుతుంది. అండ్ దాన్ని కూడా టైట్ చేయండి, ఆల్మోస్ట్ గట్టిగా టైట్ చేయండి. అండ్ ఇప్పుడైతే అయిపోయింది. అండ్ దీనిపైన ఒక స్క్రూ వస్తుంది కదా సెంటర్లో, ఆ స్క్రూ అయితే టైట్ చేయండి. అండ్ చూడండి, ఇంకా ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే వెళ్ళి సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి వీడియోని. ఆల్మోస్ట్ అయితే టైట్ అయిపోయింది, కొద్దిగా గట్టిగా టైట్ చేయండి ఊడిపోకుండా. అండ్ ఇక్కడ ఒక చిన్న టేప్ వేద్దాము, కొద్దిగా ఎక్కువ లూజ్ ఉంది ఇక్కడ. అండ్ చూడండి ఈ విధంగా చేసుకోండి. మీకు వైర్ ఎంత మీటర్లు కావాలంటే అంత మీటర్ అరేంజ్ చేసేసుకోండి. ఎందుకంటే నాకైతే కొద్దిగా ఎక్కువ అవసరం పడుతుంది కాబట్టి నేను 4 మీటర్స్ యూజ్ చేశాను. అండ్ ఇప్పుడైతే మనం సప్లై పెట్టి చెక్ చేద్దాము. అండ్ చూడండి ఇంత వైర్ ఉంది 4 మీటర్లు అంటే. కింద నేను నా దగ్గర ఆల్రెడీ పీవీసీతో ఎక్స్టెన్షన్ బోర్డ్ అయితే తయారు చేశాను కదా, దాంట్లో అయితే సప్లై పెడతాను. అండ్ ఇప్పుడైతే మీకు లైట్ పెట్టి చెక్ చేయిస్తాను. ఇక్కడ స్విచ్చెస్ నొక్కితే కన్నా ఇండికేటర్స్ కనిపిస్తున్నాయి కదా, దాంట్లో 3 వోల్ట్స్ ఎల్ఈడీలు ఉంటాయి అన్నమాట, రెడ్ కలర్వి, ఇండికేషన్ కోసము. అన్ని స్విచ్లు ఆన్ చేస్తాను చూడండి, రెడ్ కలర్లో పడ్డాయి అన్నీ. మీకు కనిపిస్తున్నాయో లేవో నాకైతే క్లియర్గా కనిపిస్తున్నాయి. అండ్ చూడండి నేనైతే నా దగ్గర కలర్ ఎల్ఈడీస్ ఉన్నాయన్నమాట, అది పెట్టి చెక్ చేస్తున్నాను. చూడండి ఆన్ అండ్ ఆఫ్ అవుతుంది. అండ్ అదే పొజిషన్లో అన్నీ చెక్ చేస్తాను. అంటే మళ్ళీ కొంతమంది ఒకటి వర్క్ అయింది ఒకటి వర్క్ కాలేదంటారు కదా, అందుకోసం. అండ్ చూడండి 4th కూడా అండ్ 5th కూడా వర్క్ అవుతుంది. ఆల్మోస్ట్ స్విచ్ కూడా వర్క్ అవుతుంది. అండ్ 5th కూడా వర్క్ అవుతుంది గైస్. అండ్ ఇది ప్లగ్ నేను లూజ్గా పెడుతున్నాను అనమాట, వెంటనే తీస్తాను కాబట్టి. థ్యాంక్స్ ఫర్ వాచింగ్, బాయ్. సో గైస్ చూసారు కదా, ఫైనల్లీ ఎక్స్టెన్షన్ బోర్డ్ అయితే తయారు చేసేది. అండ్ ఈ ఎక్స్టెన్షన్ బోర్డ్ ఏ విధంగా ఉందో మీకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ఈ లోగోని ట్యాప్ చేసి సబ్స్క్రైబ్ చేసుకోండి అబ్బా. అండ్ ప్రీవియస్ వీడియోస్ చూసి ఎంజాయ్ చేయండి. అండ్ మీకు కూలర్ వీడియో కావాలంటే 300 లైక్ టార్గెట్ కంప్లీట్ చేయండి. మీకు నెక్స్ట్ వీక్ అయితే వీడియో పోస్ట్ చేస్తాను. బాయ్.